서울에서 가까운 중국 산둥성에 나타난 토네이도입니다. 거센 회오리 바람이 무서운 기세로 도심을 휩쓸면서 뜯겨진 건물 지붕들이 하늘 위로 솟아오릅니다. 초속 40m 거센 강풍에 철제 건물이 흔들리기 시작하더니 결국 버티지 못하고 외벽부터 떨어져 나가 붕괴됩니다. 마치 재난영화 장면처럼 철제 자재들이 종이장처럼 휘날리고 바로 앞 창고마저 순식간에 날아가자 촬영을 하던 주민은 급히 철문을 닫고 버팁니다. 我的天爷，这咋了？末日了，是不是世界末日了？ 80명이 넘는 사상자가 났고 건물 2,800여 채가 무너졌습니다. 지난 4월에도 남부 광둥성에 발생한 토네이도로 주민 5명이 숨지는 등 기후변화 탓에 최근 발생 빈도가 잦아지는 양상입니다. 올해 최대 규모 폭우가 내린 남부 후난성엔 중국에서 두 번째로 큰 호수인 둥팅호의 제방이 무너져 물이 인근 마을들로 쏟아져 들어왔습니다. 처음엔 붕괴된 제방 길이가 10m였지만 순식간에 200m 넘게 늘어나자 급한 대로 화물 트럭 여러 대를 통째로 붕괴 구간에 빠뜨려 물을 막는 방식까지 등장했습니다. 5,000명 넘는 주민이 긴급 대피했고 중앙아시아 순방 중인 시진핑 국가주석은 긴급 대응 지시를 내렸습니다. 지난 한 달 사이 남부 홍수와 북부 폭염 등 자연재해가 잇따르면서 당국의 대응 능력이 한계를 보이고 있고 올해 식량 생산도 차질을 빚을 거란 우려가 나옵니다. 베이징에서 SBS 정영태입니다. 3분의 1이 잠긴 후난성 킹장현은 수중도시로 변했습니다. 허리까지 물이 들어찬 집에서 소방관이 어린이를 구조합니다. 물 위로 가까스로 목만 내밀고 버티던 남성이 가라앉기 직전 아슬아슬하게 구조보트가 접근합니다. 고립된 차량 운전자는 전기줄을 잡고 버텨봅니다. 지하 주차장 입구로 빗물이 거세게 쏟아져 들어오고 미처 피하지 못한 사람들이 잇따라 쓸려 내려갑니다. 지난달 광둥과 장시성 등에 내릴 폭우로 50명 넘게 숨졌는데 이번 주엔 후난과 안우이성 등이 심각한 홍수 피해를 입고 있습니다. 정확한 피해 규모조차 집계가 안 되고 있는데 지난 1998년 대홍수 이후 최대 재앙이란 평가도 나옵니다. 특히 제때 대피 경보가 없어 피해를 키웠다는 비판이 잇따르고 있습니다. 일부 지자체는 외지로 나간 주민들에게 돌아와 힘을 보태달라거나 돈이나 물품을 기부해달라는 이례적인 호소문까지 내 당국의 대응 역량이 한계에 달했다는 걸 우회적으로 인정했습니다. 하지만 대중의 반응은 냉담하다고 중국 매체들은 전했습니다. 홍수 때는 안 보이다 물이 빠지자 나타나 홍보 사진만 찍냐는 이재민의 항의에 공무원들은 아무 말도 못합니다. 我们维持共产党、维持政府的那个，你们做了什么？我们最关键是没有一个人来提醒我们。 오는 15일 주요 정치 행사인 3중 전회를 앞두고 분위기가 심상치 않자 리창 총리가 재난 현장을 직접 찾아 대응을 독려하며 민심 달래기에 나섰습니다. 베이징에서 SBS 정영태입니다. 도심 3분의 1이 잠긴 후난성 킹장현은 수중도시로 변했습니다. 허리까지 물이 들어찬 집에서 소방... 하루에만 200mm 넘는 폭우가 쏟아진 경남 통영 동호항. 무태에서 내려온 흙탕물이 항구를 가득 메웠습니다. 푸른 빛이 빛나던 이틀 전 모습과는 확연히 다릅니다. 물이 불어난 금강이 부여대교로 차들이 물보라를 일으키며 지납니다. 나흘 전 물난리가 났던 충남 지역에는 오후에 강한 소나기가 쏟아졌습니다. 오늘 하루 경남 통영에 229mm, 남해안엔 100mm 안팎의 장맛비가, 충남 등 중부지방 곳곳에서 최대 50mm 가까운 소나기가 내렸습니다. 이런 날씨는 내일도 이어집니다.
남부지방에선 장맛비가 지속되며 내일까지 제주에 최대 100mm 이상, 남해안은 최대 80mm 이상의 많은 비가 더 내리겠습니다. 폭염주의보가 내려진 중부지방에선 오후에 소나기가 예상됩니다. 정체전선은 화요일인 모레부터 북상합니다. 남쪽의 북태평양 고기압이 세력을 확장하며 정체전선을 중부지방까지 밀어올릴 거로 예측됐습니다. 주로 정체전선이 중부지방에서 남북을 오르내리며 강수의 강약을 반복을 수요일과 목요일 사이에는 많은 비가 내릴 가능성이 있다고 내다봤습니다. KBS 뉴스 이정우입니다. 지난 10일 시간당 111mm의 폭우가 쏟아진 충남 서천. 이곳에서 산사태가 나 70대 남성이 숨졌습니다. 나기만 하면 인명피해로 이어지기 쉬운 산사태. 바로 해당 마을에 대피 명령을 내리는 것이 현재로서 인명피해를 막는 지름길이고, 산으로 둘러싸여 있는 경북 예천의 한 마을. 마을 입구 노인회관이 산사태 대피소로 표시되어 있습니다. 산사태가 났을 때 이곳으로 대피하면 안전할까? 마을 계곡의 복개천 바로 앞이거든요. 그리고 또 낮은 곳이고 해서 주 계곡의 직각 방향으로 이렇게 서 있어서 위험하다고 볼 수 있는 거죠. 어떻게 이런 곳이 산사태 대피소로 지정됐는지 확인해 봤습니다. 산사태 대피소가 지정은 돼 있더라고요. 그 스티커 말씀이시죠? 예, 그거는 해야 됩니다. 왜 스티커? 산사태 대피소는 취약지역으로 지정돼 있어야 지정할 수 있어가지고, 근데 거기 취약지역 지정할 때 있거든요. 충북 영동의 한 산자락. 벌거벗은 산비탈 아래 10가구 정도가 살고 있습니다. 걱정이 어디가? 이제 우리는 여름 직발이 죽어요. 그냥 우리는 그냥. 확인해보니 올해 초 전 영동 군의회 의원이 군청의 허가를 받고 4천여 그루를 벌채해갔습니다. 제 하단부는 나무를 뭐라 그래야 되나, 조금 남기고 나름대로 대비를 하긴 했는데, 근데 산사태 염려는 그럴 것 같지는 않고요. 나무가 산사태를 방지한다는 것은 그건 상당히 자명한 사실입니다. 근데 벌목하게 되면 그 효과가 없어져 버리죠. 산림자원법 시행령은 산사태 취약지역으로 지정된 곳 등 산사태 위험 지역에 벌채를 금지하고 있습니다. 지난해 산사태 2,400여 건 가운데 97%는 취약지역 외에서 발생해 철저한 대비가 필요합니다. KBS 뉴스 방준원입니다. 뿌리고 제주 남쪽 해상으로 물러간 정체전선. 이번 주말 정체전선이 다시 북상하며 남부지방에 장맛비를 뿌리겠습니다. 장맛비가 주춤한 중부와 경북 지역은 폭염특보 속에 체감온도가 33도 안팎까지 오르겠습니다. 정체전선의 위치에 따라 중부지방엔 폭염이, 남부지방은 폭우가 찾아오는 장마의 두 얼굴이 드러나는 겁니다. 이 찬 공기가 내려오는 루트가